一、發票。發票2個月對獎一到。二、加。加罰。加50個銀分你。三、減。減罰。這盤添忒多，減兜分你好無？四、賣。這玩具無麼个心色，賣無人愛。賣撇。五、買。這禮拜咖啡買一送一。六、票。車票愛帶好，毋見撇就麻煩了。若電影票放哪去咧？七、先生。做先生愛有耐心。去醫院分先生看。